as the world enters a new era. A new chapter of tourism has begun. Thailand presents amazing new chapters. Thailand has it all from A to Z. Awaken your senses. Start a new chapter to awaken your senses and feel more alive.Beyond expectation. Start new experiences that go beyond every expectation. Craft your imagination. Start new excitement that inspires anywhere, anytime. New expressions of romance. Start a new chapter in life, more romantic than words can describe.Overjoyed with excitement, start a joyful new day where your heart beats to the new rhythms. Pump your heart with flames of passion. Start a new memory that ignites flames of unforgettable passion. Reconnect with nature. Start a new rhythm that reconnects and refreshes your soul with nature.Submerge yourself in local culture. Start new laughter that echoes loudly through local community-based tourism. Experience new chapters of Thailand. Visit Thailand Year 2022. Amazing new chapters. Amazing Thailand.ประตูน้ำโพลีคลินิกประตูน้ำการแพทย์คลินิกเวชกรรมประตูน้ำโพลีคลินิกประตูน้ำการแพทย์คลินิกเวชกรรมขี้แพ้ที่โรงพยาบาลผิวหนังอโศกโรงพยาบาลเฉพาะทางโดยแพทย์ผู้เชี่ยวชาญเฉพาะทางผมนายแพทย์ธนวัฒน์ชูติมาในฐานะนายกสมาคมศัลยกรรมและเวชศาสตร์เพื่อการเสริมสวยประเทศไทยปัจจุบันสมาคมมีอายุครบ36ปีนับว่าเป็นสมาคมศัลยกรรมและเวชศาสตร์เพื่อความงามสมาคมต้นๆของประเทศพร้อมด้วยคณะกรรมการและสมาชิกแพทย์มีความตั้งใจอย่างแน่วแน่จะพัฒนามาตรฐานการรักษาเพื่อชื่อเสียงของแพทย์ไทยและผลักดันให้ประเทศไทยเป็นศูนย์กลางความงามโลกในอนาคตอันใกล้นี้
Tiffany's Show Pattaya, a spectacular world-class show. สวัสดีครับ Welcome to Miss International Queen 2022 People of Pride Live Talk with me, Somkia Chomchathapon. Tonight, we are doing live streaming from Tiffany's Show Pattaya in Thailand.Miss International Queen 2022 is officially presented by the Tourism Authority of Thailand, Amazing New Chapters, Amazing Thailand, Ratunam Polyclinic, Asok Skin Hospital, GoFX, Toledo Med, Central World, and the Thai Association and Academy of Cosmetic Surgery and Medicine.Ladies and gentlemen, tonight we've got two special guests from two different industries with us tonight to talk about their pride and how they got here today with their success. But before we get to meet them, I'd like to introduce my beautiful and most talented co-host. She is the Chief Social Media Content Director at Miss International Queen Organization. Please welcome Miss Anutri Nueang Chamnong. Anut, how are you today? I'm so very well today, ka. you look fresh. Yeah, but actually, I was so busy yesterday. Yes, of course. Yes, of course. Well, congratulations. You know, she just got married last night. So, congratulations. I wish you all the best, really. Thank you so much, ka. Right, Anut, come on. Yeah. Okay. So how's just before we start, how's the weather in Bangkok at the moment? Oh, it's so today is rainy almost the whole day. Almost the whole day is rainy and it's traffic jam. Oh yes, of course. And well, Pattaya, we just had the rain just recently. But anyway, tonight we have two special guests, as I mentioned earlier. So we've got two experts to talk about their pride and how they got to where they are today. And before we start, I like to inform our audience that because our two special guests, they've got a large group of followers in Thailand as well. So this program would be done in both English and Thai. Okay. So, right, I believe this is time to get to meet them, Kap Kunut. Yes, it's a time. Okay, right. Let's meet them now. Right, first, I'd like to introduce Mr. Thanet Laksanawilat, or Kunti T Pageant. He's Thailand's renowned beauty pageant guru and entertainment expert. And secondly, Mr. Nirod Rinjarun, or Mr. Earth Oscar.Thailand's well-known film and entertainment expert. Please join me to welcome them to the program. Hello. Sawadee Khab. Happy Pride Month to everybody around the world. Yeah, sure. Hello, Miss International fan around the world. I'm Earth Oscar. Happy Pride Month.About the Pride Month, what did you do yesterday? Did you go to the Silom Road for the parade? For me, I'm watching the parade at my home because I see all the people and I feel really, really proud to see all of them gathering together because this I think it's me.Will be the first time that the government, the politician, and everybody around Thailand put the effort together. And I think this is like a light future for Thai LGBTQ communities. Yes, but we will go to another Pride event on the 10th of June at the US and UK Embassy.I hope to see all of you there also. Yeah. Wow. Wow, it's a very good sign for Thailand, I think. Yes, about yes. The LGBT community, so it's so popular and
acceptance around the in the Bangkok and also the Thailand as well. Yeah. Because I have an like 2 or 3 years ago, I have an opportunity to go to the Pride Parade in Sydney, Australia, and I dream that should Thailand have this kind of parade, this kind of event, and when I saw it yesterday, I thought, oh, finally the dreams come true. The dreams came true. I think. And a good sign. 6 years with the good opportunities that the foreigners from Taiwan, from Singapore, from Vietnam, from many, many countries around the world come together to Bangkok and walk together on the Siloam Road, our home in Bangkok, and proud together, yeah, in this Pride next year, yeah. Yeah, it's really perfectly matched with the our concept this year, because our concept this year is fly together. So it's a very good sign for us to have like an event like this and also continue every year and also every day, because the acceptance and world equality is now here. Yeah. How about P. Earth, huh? Do you think about the Pride Month and also the Pride Parade yesterday? Yesterday I live in Cha Chung Sao ไม่ได้อยู่ที่กรุงเทพนะครับเมื่อวานก็ yeah. แต่ว่า I follow the Pride Parade and Twitter, and wow, I'm so surprised and very grateful to the Pride Parade. When I see LGBTQ community walk together on Siloam Road and they're proud to the Pride is mine, yeah. And walk together and happy, yeah. And fun, yeah, and wow, it's so beautiful and glamorous costume and fashion and rainbow fashion in Paris. And wow, แล้วก็จริงๆแล้วสิ่งที่ผมว่าสำคัญที่สุดสำหรับงานPride Parade นะครับจริงๆก็คือจริงๆแล้วงานเนี้ยมันก็กำเนิดเริ่มต้นขึ้นเนี่ยจริงๆก็มาจากStonewall ใช่ไหมก็คือการจริงๆแล้วเป็นการแบบเรียกว่าเป็นเหมือนเป็นม็อบเป็นการจราจรเพื่อ เรียกร้องสิทธิความเท่าเทียมกันของกลุ่ม LGBTQ community ในนิวยอร์กในยุคแบบว่าประมาณแบบช่วง70ใช่ไหมครับก็นั่นแหละครับจริงๆก็สาระสำคัญของงานนี้มันคือการเรียกร้องเพื่อสิทธิความเท่าเทียมกันอะไรอย่างเงี้ยซึ่งจริงๆเราสำหรับในประเทศไทยเองเนี่ยก็สิ่งที่สำคัญเลยนะคะแล้วก็อยากให้แบบว่าไม่ใช่แค่คนไทยอย่างเดียวแต่ว่าก็เป็น LGBTQ community ทั้งแบบทั้งโลกเนี่ยหรือว่าหลายๆคนที่ได้ฟังอยู่ก็ร่วมลุ้นกันนะครับในวันที่8มิถุนายนนี้ซึ่งผมว่านี่เป็นสิ่งสาระสำคัญที่ตอนนี้เนี่ยทางคอมมูนิตี้ของเราเนี่ยกำลังเรียกร้องอยู่นะครับก็คือเรื่องของการผ่านร่างกฎหมายเนาะเรื่องสมรสเท่าเทียมอะครับอันนี้เป็นสิ่งที่แบบผมว่าเป็นสิ่งที่สำคัญที่สุดเพราะว่าการที่ LGBTQ community จะได้รับการยอมรับเนี่ยมันไม่ใช่แค่ได้รับการยอมรับในเชิงว่าเขาเรียกในเชิงว่ายอมรับถึงการมีอยู่หรืออะไรอย่างเงี้ยจริงๆแล้วคือสิ่งที่เราต้องการก็คือการได้รับการยอมรับการได้รับการรองรับโดยกฎหมายโดยรัฐครับผมโอเค before we go so far with this issue so I would like I'm so sorry because I a little bit interrupt you about the Pride Parade yeah first before we go so far after this I would like you to introduce about yourself what are you doing right now what is your career so every people that are watching with us right now so to get to know you both start with PT first. I think many people might remember me sometimes. Yes, I'm an entertainment expert and beauty pageant expert here in Bangkok. And if you watch the beauty pageant here in Thailand in many, many years, such as Miss Universe Thailand, Miss Thailand, Miss Earth Thailand,
Miss Supranational Thailand, Miss International Thailand. I had an opportunity to be a part, a small part of them, to be the consultant, to be the judge, to be the host. And I think it's because they give me an opportunity, small people like me. And I'm very proud to be a part of them. And I'm very proud that I'm representing Thai fan, Thai beauty pageant fans communities, and be accepted by the organization. Yes. Mm-hmm. We're so proud of you as well. Okay, yang ngan diao, how about you, ka pi Earth? You can say in Thai. Okay. Yeah. Hi, I'm Earth Oscars, and yeah, in Thailand, call me Earth Oscar because I'm a number one fan of Academy Awards, Oscar. Yes, and I'm a film expert in Thailand. Yes, and I'm proud because my passion in film and Academy Award and red carpet, yes, bring me to the Academy Award red carpet. Yes, it's my dream come true. Yes, and when a competition in a game show in Thailand called Fan Pan Thai, it's called Super Fan. Yes, and yes, I tell about Oscars, and I know about Oscars, and I remember one of the question when the games told me why you want to go to red carpet, and my answer is I want to be Nicole Kidman. Yes, Nicole, I want to be Nicole Kidman. Yes, what and my dream Nicole come Kidman? True because I have a ticket to go to real Oscar red carpet. Yes, it's my it's my proud. Yes, and one of the lifetime. Yes. So Nicole Kidman ในบทบาทไหนคะในฟิล์มเรื่องไหนของ Nicole Kidman คะNicole Kidman, she's queen. She's beautiful. Yes, I think LGBTQ. What want to be a beautiful and queen and gorgeous like Nicole Kidman, and she's a queen of red carpet, you know, and she have a talent. She's one of the great actress in the world. Yes, and my favorite Nicole Kidman in film in Moulin Rouge. Yeah, Moulin Rouge. Wow. Yeah. And yeah. Tiffany have a Moulin Rouge show, right? Yes, in Moulin Rouge, and we have something The other is the movie is a ghost movie. Yes, and Nicole Kidman play a female reader in this film. Yes, and brilliant performance, and the hours is about LGBTQ character. Yes, in this film the hour is a tale about three women. Yes, different time, different period, but the life is a half a relation, you know. Yes, and the main character, Nicole Kidman plays a writer. She is a lesbian, but in the 20s or 30s in London, but คือยังไงขอพูดภาษาไทยแล้วกันเพื่อความชัดเจนคือนิโคคิดว่าเป็นนักเขียนใช่ไหมครับนักเขียนชื่อดังที่เ
เธอก็จริงๆแล้วเธอเป็นเธอก็ในยุคนั้นนะเธอก็ต้องแต่งงานกับผู้ชายต้องใช้ชีวิตตามเขาเรียกว่ากรอบของสังคมใช่ไหมครับในอังกฤษยุคนั้นแต่ว่าใช่จริงๆแล้วเธอเป็น LGBTQ Virginia Woolf นะฮะชื่อนี้ Virginia Woolf ก็เธอเป็นเธอจริงๆแล้วลึกๆแล้วเธอรักผู้หญิงเธอเป็น LGBTQ อะไรเงี้ยแล้วก็เธอก็แต่ว่าในยุคสมัยนั้นแบบมันยังเป็นสิ่งที่สังคมยังไม่ยอมรับไงทุกอย่างก็ถูกเก็บกดเอาไว้จริงๆเธอมีภาวะหลายอย่างเธอเป็นโรคซึมเศร้าเธออะไรแล้วเธอก็ถ่ายทอดความรู้สึกของเธอหรืออะไรอย่าผ่านงานเขียนที่เป็นลักษณะงานเขียนซึ่งเป็นงานเขียนแบบก้าวหน้าในสมัยนั้นเป็นแนวกระแสสำนึกกันนะครับ stream cultures อะไรเงี้ยแล้วก็แบบว่าความเขาเรียกว่าความกดดันแง่มุมในเรื่องต่างๆอะไรอย่างเงี้ยแล้วก็จริงๆแล้วนิยายเล่มดังๆของเธอเนี่ยก็อย่างเช่น Mrs. Dalloway ใช่ไหมครับมันก็เป็นแล้วก็เรื่อง The Hours เนี่ยก็เอาจริงๆเอา Mrs. Dalloway มาทำหรือว่าเรื่องแบบ Orlando is one of the greatest novel in 20th centuries it's about the man in Elizabethan period and that he have a long life and he trying to a woman เนี่ยก็เป็นผู้ชายที่แบบว่าได้รับเหมือนได้รับพรให้มีชีวิตที่ยืนยาวแล้วก็แบบว่าแต่ว่าก็ค่อยๆแบบว่าเปลี่ยนเขาเรียกอะไรเปลี่ยนกลายเป็นผู้หญิงอะไรอย่างเงี้ยแล้วก็ได้เรียนรู้เรื่องของผู้หญิงเรื่องเกี่ยวกับทั้งเพศทั้งตัวแบบว่าร่างกายทางกายภาพทางจิตใจแล้วก็แบบสิ่งที่สังคมแบบว่าคิดหรือปฏิบัติกับผู้หญิงอะไรเงี้ยผ่านยุคสมัยที่เปลี่ยนแปลงไปอะไรอย่างเงี้ยครับจริงๆแล้วอันจริงๆแล้วก็เลยพูดถึงเรื่องนี้ขึ้นมาเพราะว่ามันก็มีความเกี่ยวข้องกับเรื่องไพร์พอดีอะไรอย่างเงี้ยคือเป็นเรื่องราวที่แบบน่าสนใจมากๆเพราะว่าอันนี้ถ้าพี่รถไม่เล่าหรอกเลยใช่นิโคลคิดแม่เล่นเป็นใน The Hours เนี่ยหนังนิโคลคิดแม่เล่นเป็น Virginia Woolf ไงแล้วจริงๆเรื่องหนังเรื่องนี้มันเป็นเรื่องเกี่ยวกับชีวิตของผู้หญิงในแต่ละยุคอะจริงๆก็คือเป็นพูดถึงชีวิตของหญิงเลสเบียนนั่นแหละครับหญิงและหญิงในแต่ละยุคซึ่งก็ด้วยสภาพสังคมด้วยอะไรทำให้เธอแต่ละคนนะทั้ง3คนใช่ไหมในเรื่องนั้นก็จะมีนิโคลคิดแมนใช่ไหมครับมีเมริลสตรีฟใช่ไหมแล้วก็จูเลียนมัวร์แล้วก็แบบว่าต่างคนต่างอยู่ในแต่ละยุคสมัยแต่ว่าชีวิตก็ล้วนเชื่อมโยงกันนะผ่านนิยายมิสซิสดอลลเวย์อะไรเงี้ยแต่ว่ามันก็จะทำให้เห็นว่าแบบวิถีชีวิตแต่ละคนก็จะแบบมีความแตกต่างกันคืออยู่ที่ยุคสมัยความเปลี่ยนแปลงอะไรอย่างเงี้ยอย่างแบบอย่างตัวแบบอย่างวอร์จิเนียวูฟแบบบทสรุปสุดท้ายก็คือเธอตัดสินใจฆ่าตัวตายนะฮะเพราะเธอไม่มีชีวิตเธอไม่มีความสุขกับการมีชีวิตอยู่แล้วเธอก็ตัดสินใจฆ่าตัวตายใช่ไหมส่วนตัวละครแบบในยุค50ที่จูเลียนมัวร์เล่นเนี่ยเธอก็แบบว่าสุดท้ายเธอก็ตัดสินใจที่เธอจะทิ้งสามีกับลูกแล้วก็ไปใช้ชีวิตของเธอแต่ว่าตัวละครเมอริสตรีฟอยู่ในยุคปัจจุบันแล้วเนี่ยที่มีการยอมรับแล้วเธอก็แต่งงานมีครอบครัวกับผู้หญิงอีกคนที่เธอรักอดอปเด็กผู้หญิงมาเลี้ยงอะไรเงี้ยมันก็ทำให้เห็นถึงแบบถึงชีวิตของผู้หญิงในแต่ละยุคแต่ละสมัยอะไรเงี้ยครับที่มันมีการเปลี่ยนแปลงไปGreatest, so deep. It was so amazed by your expertise. You know, you were talking. He was saying that you know, is he learned about pride and he learned about equality through movies, through films, through three characters. So that's really impressive indeed. So you know, may ask what inspired you to do what you are doing today? You know, because Kunti he owns Tea Pageant and people in Thailand know him of course.And of course, Kun Earth Oscar, people know him because of his expertise. So please tell us a little bit, like, what inspired you to do what you are doing in order to be you today. We start with Mr. Deep Legend, please. What inspired me? That is a really good question. Is bring back to the years of 1988 when we won the second round of Miss Universe.
by Porntipna Kivankanov. You might remember her. She's our heroine. She's my hero since I 4 years old. And I look at her on TV. And I think, wow, why this lady is so beautiful? And she's fluent in English. She's so gorgeous. I saw her step down on the stair in a white long gown. And she's with a crown and a sash. And I know that the moment that, okay, one day I might have the opportunity to work or do something in the beauty pageant. I don't know what it is, but I know that moment that I gotta do something. And I keep dreaming when I at the school. I don't go to play football. I not go to play safe at the ground like other guys. I play beauty pageant queens with my friends. I draw fashion with a sash. Yes, because I keep dreaming for a long, long time. But I know and I see and I imagine that I myself will be there. I don't know what will lead me to go. Maybe a staff in the beauty pageant organization. Maybe judge. Maybe I don't know, producer. And the day that I know that my dreams came true, is the day that I have an opportunity in the Miss Universe Thailand 2019, and I have the co-host of that pageant. If you watch that the pageant in YouTube, at that time I hear and I feel the crowd that, okay, this is the moment that I'm waiting for. And another moment that I proud of myself so much is last year, Miss Universe Thailand 2021. And the judge in the closed door interview, I sit around with the other beauty queens, the past beauty queen that I watched them on the TV. And I feel, I came such a long, long way, such an honor for me, a small people. And I not feel like I'm influencer, I not feel that I'm the powerful or something. I feel that I'm representing you guys. I'm representing all of the fans. And thank you so much that they gave me a small opportunity. And I feel blessing. I feel thankful for opportunities that they gave me. And I just want to tell all of you that when you dream something, when you keep dreaming, and when you talk to yourself in the mirror every single day, that you might be that person, you might be that person if you happen. Don't give up. Don't throw your dream away. One day it will be yours. And you know what? That year, I think people with one tip inspire so many people because know that there's a lot girl born that year named Yes. Yeah. and you know that that year, I think many people watch her on TV, and when they grow up, they became the fashion designer, they became hairdresser, they became the makeup artist, they became whatever they want because of the beauty pageant. I learned English from her. I learned how to interview from her. I learned how to say sawasdee ka from Bangkok, Thailand. I know Bangkok, in Thailand we call Bangkok Krungthep, right? I know Bangkok first time from her. Everything that I learned in my life is start from Pui Pontip, Miss Universe 1988 years. Yeah. Thank you, Pui, so yeah. She's inspired many people. She inspired many people. Yeah. Yeah. So how about Pierre, huh? อะไรที่
inspire พี่เอิร์ธที่กลายเป็นวันนี้มาเป็นเอิร์ธออสการ์หรือแม้แต่สิ่งที่เมื่อกี้พี่เอิร์ธพูดเกี่ยวกับเรื่องของการที่ว่าความฝันอะอยากจะไปที่ red carpet ในวันหนึ่งแล้ววันหนึ่งก็เราก็ได้ทำอย่างนั้นจริงๆเราเกิดอันนั้นขึ้นมาจริงๆอะไรที่ inspire เราจนทำให้เรา success ไปถึงขั้นนั้นได้สิ่งที่ inspire ใช่ไหมครับก็จริงๆก็คือมาจากการดูหนังแล้วก็การอ่านหนังสือตั้งแต่เด็กๆอันนี้ก็ต้องขอบคุณครอบครัวต้องขอบคุณครอบครัวขอบคุณที่บ้านที่แบบว่าสนับสนุนให้แบบว่าอ่านหนังสือให้แบบให้ดูหนังมาตั้งแต่เด็กๆอะไรเงี้ยครับแล้วก็สิ่งที่อินสปายหรอเรารู้สึกว่าคืออย่างนี้ตอนเด็กๆอะครับเป็นคนที่แบบไม่ได้ไปเที่ยวที่ต่างประเทศหรือว่าไปต่างจังหวัดอะไรบ่อยๆเพราะว่าที่บ้านเนี่ยคุณพ่อคุณแม่แบบไม่ได้ชอบท่องเที่ยวนะครับก็จะชอบอยู่บ้านอะไรอย่างเงี้ยอยู่บ้านปลูกต้นไม้อะไรอย่างเงี้ยมากกว่าก็คือแต่ว่าสิ่งที่มันเปิดโลกเราอะไรอย่างเงี้ยมันก็คือภาพยนตร์ไงครับก็คือที่ทําให้เราได้แบบว่าสัมผัสกับประสบการณ์แบบว่าเรียนรู้มนุษย์ในอีกซีกโลกหนึ่งหรือว่าประวัติศาสตร์หรือว่าใดๆก็ตามอะไรอย่างเงี้ยสิ่งที่เกิดขึ้นในโลกนี้ใช่ไหมครับการขับเคลื่อนการเปลี่ยนแปลงของสังคมอะไรใดๆต่างๆอะไรเงี้ยเราได้เรียนรู้ผ่านภาพยนตร์เราได้เรียนรู้ความเป็นมนุษย์ได้เรียนรู้และได้เขาเรียกว่าซาบซึ้งในความเป็นมนุษย์การเห็นอกเห็นใจในความเป็นมนุษย์อะไรต่างๆเนี่ยผ่านจากการดูภาพยนตร์อะไรเงี้ยครับซึ่งสิ่งเหล่านี้มันหล่อหลอมพี่ขึ้นมาเรื่อยๆอะไรเงี้ยแล้วก็ส่วนสำหรับออสการ์อะไรอย่างเงี้ยเรารู้สึกว่าเราก็ชอบออสการ์เพราะว่า1เราดูหนังใช่มั้ยครับแล้วเราก็ดูหนังฮอลลีวูดหนังฝรั่งซะเยอะอะไรอย่างเงี้ยซึ่งหนังที่เราดูเป็นหนังอเมริกันอย่างเงี้ยเวทีทางภาพยนตร์ที่มีการประกาศรางวัลที่มันแบบถือว่าเก่าแก่แล้วก็มีอิทธิพลที่สุดในโลกอะไรเงี้ยเพราะว่าเป็นเวทีใหญ่ของอเมริกาใช่มั้ยครับเพราะว่าอเมริกาเนี่ยถือว่าเป็นอุตสาหกรรมภาพยนตร์ที่ใหญ่ที่สุดในโลกเนาะเพราะฉะนั้นงานประกวดหนังที่แบบว่าเอ๊ะงานมอบรางวัลหนังที่แบบที่มีอิทธิพลมากที่สุดมันก็ต้องเป็นออสการ์อะไรอย่างเงี้ยมันก็เลยทําให้เราแบบว่าเราก็ติดตามด้วยอะไรเงี้ยแล้วเราก็เป็นคนที่ชอบเหมือนพี่ติอ่ะเคยเล่าให้เอิร์ทฟังว่าพี่ติอ่ะเขาชอบดูงานประกวดชอบดูงานแข่งขันคือชีก็จะชอบดู Miss Universe ชีก็จะชอบดู Miss World ชอบดู Eurovision ชอบดูแบบโอลิมปิกชอบดูทุกอย่างอะไรที่เป็นการแข่งขันนะชอบหมด World Classนะนางชอบดูหมดคือเราก็เป็นคนชอบดูแต่เราชอบดูออสการ์มากคือเราชอบดูหนังแล้วเราก็ชอบดูออสการ์มากๆแล้วสิ่งที่นอกจากหนังแล้วเนี่ยนะโอเคเราก็ต้องเชียร์หนังเชียร์อะไรผ่านเวทีนี้ใช่ไหมครับที่ได้เข้าชิงที่อะไรต่างๆอะไรเงี้ยมันก็ยังมีสิ่งอื่นมากกว่านั้นมันก็คือเรื่องของแบบตัวการจัดอีเวนต์การจัดงานออสการ์เวทีใช่ไหมครับพรมแดงชุดต่างๆอะไรเงี้ยเฮ้ยมันมีรายละเอียดต่างๆมากมายอย่างเอาแค่เรื่องชุดบนพรมแดงออสการ์แค่นี้สำหรับเราอ่ะซึ่งเราก็เป็นแบบ LGBTQ ที่เราก็แบบชอบแฟชั่นชอบแบบว่าความสวยความงามอะไรเงี้ยมาตั้งแต่เด็กๆใช่ไหมชอบศิลปะอะไรเงี้ยครับแล้วก็เราก็ได้ติดตามเราก็จะเห็นแบบแฟชั่นพรมแดงต่างๆซึ่งแต่ละชุดแต่อะไรมันมีที่มาไงผ้าสีนี้ใช่ไหมครับนักแสดงคนนี้เลือกใส่ชุดอย่างแบบGrace Kellyอย่างเงี้ยเลือกใส่ชุดที่เป็นสีเขียวอ่อนๆแล้วก็แบบว่ามารับรางวัลตอนที่เธอได้รางวัลนักแสดงนำหญิงหรือว่าAudrey Hepburnกับชุดจีวองชีซึ่งถือว่าเป็นชุดประวัติศาสตร์ใช่ไหมที่อูแบร์จีวองชีทำชุดนี้ให้เธอแบบรับรางวัลออสการ์สาขานำหญิงตัวแรกโรมันฮอลิเดย์อะไรเงี้ยคือมันมีประวัติศาสตร์ของมันแล้วก็ชอบติดตามชอบอ่านชอบแบบสะสมเป็นข้อมูลความรู้อะไรเงี้ยซึ่งสิ่งเหล่านี้มันก็เลยแบบมันเหมือนมันหล่อหลอมเราอะแล้วพอมันมีวันนึงที่แบบว่ามีการแข่งขันออสการ์แฟนพันธุ์แท้ออสการ์ใช่ไหมครับมันก็เลยทำให้เราแบบว่าเราก็เลยตัดสินใจไปแข่งพร้อมกับสิ่งที่เราอยากจริงๆแล้วแต่จริงๆแล้วก่อนที่จะเป็นแฟนพันธุ์แท้ออสการ์จริงๆคือมีทีวีช่องหนึ่งก็คือตอนนั้นช่อง9อสมทอ่ะที่เขาจะจัดกิจกรรมเป็นเหมือนแบบว่าเซอร์ไพรส์ทริปใช่ไหมเหมือนแบบพาผู้โชคดีจากทางบ้านอะไรเงี้ยไปพรมแดงออสการ์อันนี้ก่อนแข่งแฟนพันธุ์แท้นะคือแบบมันก็มีการแบบจัดแข่งขันอันเนี้ยแล้วเราก็เลยแบบว่าตัดสินใจไปสมัครซึ่งมันก็ต้องผ่านหลายรอบมากต้องมีการตอบคำตอนแรกต้องส่ง SMS ไปตอบคำถามสดก่อนแล้วก็พอเข้ารอบเสร็จก็ต้องแบบไปทำข้อสอบข้อเขียนแล้วก็ขึ้นไปสัมภาษณ์อะไรอย่างเงี้ยแล้วเราก็แบบเราก็รู้สึกว่าเราก็แบบได้ใช้ความรู้ได้ใช้แบบว่าสิ่งที่เราแบบนั่นมาแล้ว
เราอยากไปออสการ์มากอย่างที่บอกไงแล้วแบบบนเวทีเขาก็สัมภาษณ์ว่าทำไมถึงแบบอยากไปออสการ์บอกว่าอ๋อแบบว่าอยากเป็นนิโคลคิดแมนค่ะแล้วก็บอกอย่างนี้เราคือแบบว่าความฝันของเราไงแล้วก็อยากแบบไปเดินพรมแดงแบบว่าไปแบบว่าสวยๆเฉิดฉายอะไรอย่างนี้ใช่ไหมเราดูเราอ่านมาตั้งแต่เด็กๆเชื่อไหมว่าตอนเด็กๆเวลาที่เราแบบเราดูแบบว่าสปีชพวกแบบนักแสดงออสการ์คือแบบอินมากเลยนะร้องไห้คือแบบว่าอินมากเหมือนตัวเองได้รับรางวัลเองอะไรเงี้ยคือเราอินมากแบบเขาเรียกว่าแบบสวมวิญญาณแบบว่าเขาเป็นสิ่งอยู่ในร่างมีพวกคิดแมนจูเลียนมัวใดๆอย่างเงี้ยเรเน่เซวิกเกอร์แล้วเราก็แบบว่านั่นแหละเราจนเราก็แบบว่าสามารถไปได้อะไรเงี้ยแล้วก็จริงๆแล้วก็หลังจากนั้นก็ไปแข่งแฟนมาแท้ใช่ไหมครับเราก็ได้ตำแหน่งสุดยอดแฟนมาแท้รางวัลออสการ์มาซึ่งสิ่งเหล่านี้มันก็ทำให้เราแบบมีชื่อเสียงในวงการอะไรเงี้ยมีนามสกุลต่อท้ายมาคนก็ไม่รู้จะเรียกเอิร์ธอะไรเขาก็เรียกเอิร์ธออสการ์เนาะก็แบบเป็นสิ่งที่แบบมันก็เหมือนพี่ตี๋อะทำให้เราแบบว่าได้รับการยอมรับในวงการมีที่ทางของเราอะไรอย่างเงี้ยครับแล้วก็จริงๆแล้วใช่แล้วก็จนถึงทุกวันนี้เราก็แบบว่าเนี่ยได้รับเชิญให้ไปพูดไปต่างๆดูหนังหรือทำอะไรซึ่งมันเป็นสิ่งที่เราแบบเราชอบอยู่แล้วว่าเราใช่เราสามารถแบบว่าทำแบบนี้ได้ตลอดชีวิตนะครับ So you earn and learn so experience so many experience through the film and yeah. So all of that made you today so so amazing very talented ใช่ไหมคะพี่ไทเกอร์ใช่ครับ very talented yes I was amazed to be honest because he said that His inspiration started from reading books and watching film, and then that made his journey to be where he is now, to become Kun Earth Oscar today. So it's so amazing indeed. Thank you so much for sharing your expertise with us. And of course, because Miss International Queen 2022, the theme this year is Pride Together. So we'd like to ask both of you, what you think of the word pride and what it means to you? Please share your comment. Start with พี่ตีค่ะ Pride สำหรับผมเหรอฮะผมก็อย่างที่ได้มอบให้ไว้กับทางกองประกวด Miss International Queen นะครับว่าก็คือภูมิใจในสิ่งที่เราเป็นผมอยากจะบอกว่าผมใช้เวลาหลายปีมากในการหลบซ่อนสิ่งที่ตัวเองเป็นจากครอบครัวเพราะว่ากลัวว่าทางครอบครัวจะรับไม่ได้กลัวว่าคนรอบข้างจะรับไม่ได้กลัวว่าเพื่อนจะรับไม่ได้แต่สุดท้ายที่สุดแล้วจริงๆคนรอบข้างเนี่ยน่ารักมากเลยแล้วก็ยอมรับเราในสิ่งที่เราเป็นเมื่อเขายอมรับเราในสิ่งที่เราเป็นแล้วเราก็จงภาคภูมิใจกับสิ่งที่เราเป็นเถอะเมื่อเราภาคภูมิใจเราจะมีชีวิตที่มีความสุขเราจะส่งต่อความสุขให้กับคนอื่นๆผมเคยไม่กลับบ้านนะครับเป็นเวลาหลายปีมากเพราะว่ากลัวคุณแม่จะรู้ว่าอยู่กับแฟนนะครับแต่วันหนึ่งคุณแม่เดินมาแล้วบอกว่าไม่เป็นไรลูกเฮ้ยแม่รับได้ไม่ว่าลูกจะเป็นอะไรก็ตามแต่อันเนี้ยมันปลดล็อกมากเลยก็อยากจะบอกว่าครอบครัวนะครับมีสิ่งเป็นส่วนสำคัญมากที่จะทำให้ LGBTQ community เนี่ยปลดล็อกแล้วก็เป็นในสิ่งที่ตัวเองเป็นนะครับผมแล้วก็ผมเชื่อว่ามีหลายๆคนบนโลกนะครับรวมถึงในประเทศไม่ว่าจะเป็นประเทศไทยหรือว่าประเทศต่างๆที่ดูอยู่เนี่ยอาจจะต้องเจอกับเรื่องราวต่างๆที่ทำให้คุณจะต้องหลบซ่อนนะครับอยากจะบอกว่าสู้ต่อไปนะครับผมสักวันหนึ่งนะฮะตอนนี้ผมเชื่อว่าทางด้านสังคมเนี่ยยอมรับแล้วล่ะต่อไปที่เหลือก็คือเรื่องของด้านกฎหมายนะครับผมที่จะต้องยอมรับเรามากขึ้นโดย especially ในเมืองไทยนะครับที่จะต้องมีกฎหมายในอนาคตข้างหน้าไม่ว่าจะเป็นเรื่องของการเปลี่ยนแปลงคำหน้านามนะครับหรือว่าเรื่องการสมรสเท่าเทียมขึ้นนะครับเมื่อวันนั้นมาถึงผมเชื่อว่าความพรายความภาคภูมิใจจะเต็มเปี่ยมเลย
นะครับแล้วก็สุดท้ายจริงๆก็คือพวกเราไม่ได้ต้องการอะไรที่มากกว่าพวกเราไม่ได้ต้องการอะไรที่เหนือกว่าคนอื่นๆแต่ว่าต้องการเป็นเหมือนกับคุณและคุณนั่นแหละนะครับเราไม่ต้องการอะไรเลยอยากจะได้อยากจะเมื่อเราเป็นผู้เสียภาษีเหมือนกันเราเป็นคนที่อยู่ในสังคมเหมือนกันทำไมเราจะต้องได้รับการปฏิบัติที่แตกต่างกันนะครับผมอยากจะให้ตรงนี้ด้วยผมเชื่อว่าสังคมยอมแล้วแหละหรือแต่ภาครัฐบาลนะครับที่จะยอมรับเรานะครับในอนาคตข้างหน้านะครับแล้ววันนั้นเนี่ยความภาคภูมิใจมันจะเต็มเปี่ยมมากขึ้นไปอีกครับผมครับ Right, thank you very much คุณตีครับ He was saying that his pride was to be himself and of course hisOne of the most important point was his family, that he's got a great supportive family, and he's looking forward to the law in Thailand to support LGBT people for equality. At the moment, the society accepts LGBT in Thailand, but the law is still not there yet. So he's looking forward to that. So thank you very much, Kapunti. Kap. Kap. I'm not only in Thailand, but I think all around the world. I think people, you and everybody accept us. Everybody accept already.The government from many countries still have some problem. One day, I think the world acceptance will be like เกิดขึ้นนะครับทั่วทุกมุมโลกแน่นอนแล้ววันนั้นไม่ต้องมาเรียกร้องอะไรกันอีกเพราะว่าทุกคนเท่าเทียมกันอย่างแท้จริงนะครับ One day the world of equality will be around the world นะครับโอเค great thank you very much ค่ะ how about พี่เอิร์ทค่ะก็สำหรับคำว่า pride นะครับจริงๆเราเมื่อกี้เนี่ยทางคุณติเนี่ยก็ได้พูดไปเยอะมากแล้วนะครับโดยเฉพาะ pride ที่มันเป็นเรื่องของความภาคภูมิใจในตัวเองการรักแล้วก็ยอมรับนะครับในสิ่งที่ตัวเองเป็นแล้วก็แสดงออกมานะครับ come out ออกมาหรือว่าเป็นในสิ่งที่ตัวเองเป็นนะครับมันก็จะมีความสุขพรายในตัวเองเป็นแต่ว่าผมอยากจะฝากเรื่องคำว่าพรายอีกนะครับจริงๆแล้วพรายเนี่ยมันคือไม่ใช่แค่ในกลุ่ม LGBTQ แต่ว่าผมว่าทุกคนในสังคมทุกคนในโลกใบนี้จะต้องมีความพรายด้วยคือพรายที่เพื่อนมนุษย์นะครับภาคภูมิใจในเพื่อนมนุษย์ทุกคนที่อยู่ในโลกใบนี้นะครับไม่ว่าเขาจะเป็นใครไม่ว่าเขาจะเป็นชาติพันธุ์ไหนสีผิวไหนนะครับมีรสนิยมแบบไหนหรือแสดงออกแบบไหนนะครับแต่ว่าเมื่อเขาเป็นมนุษย์นะครับเหมือนกันเหมือนกับเราก็ต้องมีความพรายนะครับแล้วก็ผมว่านั่นแหละครับการที่เราภาคภูมิใจการที่เรารักและยอมรับในกันและกันเนี่ยมันจะเป็นสิ่งที่ทำให้สังคมเนี้ยนะครับสามารถดำเนินต่อไปได้อย่างจะไม่ขอเรียกว่าสงบสุขแล้วกันเพราะว่ามันจะดูเป็นยูโทเปียเกินไปแต่ว่าก็จะสามารถทำให้สังคมนี้ดำเนินไปได้อย่างค่อนข้างราบรื่นแล้วกันนะครับแล้วก็ทุกคนก็จะได้อยู่ร่วมกันได้โดยที่อาจจะเกิดปัญหาความขัดแย้งใดๆเนี่ยให้น้อยที่สุดอะไรอย่างเงี้ยครับก็อยากจะฝากไว้แล้วก็จริงๆแล้วเนี่ยสิ่งที่พูดมาตั้งแต่แรกนะครับแล้วก็เช่นเดียวกับพี่ตีนะครับเดือนนี้เป็นเดือนแห่งไพร์นะครับแล้วก็ได้มีการทำกิจกรรมต่างๆเนี่ยปีนี้เป็นปีที่น่าภาคภูมิใจแล้วก็น่าดีใจมากๆนะครับที่มีงานไพร์เนี่ยที่เป็นออฟฟิเชียลนะครับได้จัดขึ้นกลางกรุงเทพนะครับอย่างที่ไม่เคยมีมาก่อนหน่วยงานองค์กรใดๆต่างๆนะครับแล้วก็อีกหลายๆท่านเนี่ยก็ได้ออกมาร่วมกันพรายไปด้วยกันนะครับร่วมกันรณรงค์สนับสนุนได้ต่างๆแต่ว่าสิ่งที่สำคัญเลยก็คือรัฐนะครับรัฐต้องมองเห็นนะครับความสำคัญความมีอยู่นะครับและความเท่าเทียมอย่างแท้จริงนะครับก็สิ่งที่นะครับผมเองหรือว่าทาง LGBTQ community นี่ขอเฉพาะเจาะจงเลยนะครับสิ่งที่ต้องการก็อย่างที่พี่ติบอกว่าก็คือไม่ใช่แค่การยอมรับในเชิงว่าเรายอมรับว่าเรามีพวกคุณมีตัวตนหรือว่าพวกคุณอยู่ในสังคมนี้พวกคุณเป็นใครทำเป็นอย่างไรอะไรยังไงแต่ว่ามันต้องได้รับการยอมรับในเชิงกฎหมายด้วยซึ่งอันนี้เป็นสิ่งที่สำคัญนะครับในเรื่องการสมรสในเรื่องการใช้คำนำหน้าชื่อหรือการรับรองใดๆต่างๆนะครับมันต้อง
ต้องได้รับการยอมรับตรงนี้ด้วยนะครับมันถึงจะมีความพรายได้อย่างเต็มภาคภูมินะครับตอนนี้ต้องฝากไปด้วยครับเห็นด้วยมากๆเลยค่ะที่พี่เอิร์ธพูดมาเมื่อกี้นะคะแล้วก็จริงๆแล้วต้องบอกเลยว่าสิ่งที่พูดมาทั้งหมดเนี่ยมันเข้ากับธีมปีนี้ของพวกเรามากๆใน Miss International Queen ปี2022ที่เป็นคอนเซ็ปต์ Cry Together เพราะว่าเราเองก็เล็งเห็นในเรื่องของ World Equality คือก็ต้องอย่างที่ทุกคนรู้กัน Miss International Queen เนี่ยในแง่ของvalue ที่เรากำลังสร้างให้กับผู้คนทุกๆคนทั่วไปทั่วหมดทั้งหมดเนี่ยนะคะก็คืออยากให้มันเป็น world equality เนาะดังนั้นน่ะเราอยากให้ทุกวันนี้ที่ทุกคนได้ออกมาทำอะไรตรงนี้อย่างเงี้ยค่ะเราก็แสดงศักยภาพตัวเราแล้วเหมือนที่เมื่อกี้พี่ตีพูดเลยเราไม่ได้มาเรียกร้องอะไรเราเป็นคนเหมือนกันดังนั้นอันนี้คือ world equality เราก็เลยเป็นคอนเซ็ปต์ cry together อยากให้ทุกคนได้ออกมาภาคภูมิใจไปด้วยกันเพราะว่าทุกคนมีคุณค่าเหมือนกันหมดนะคะใช่ไหมคะพี่ไทเกอร์โอ้ใช่เลยครับขอบคุณมากเลยครับเยอะครับครับ one more thing that I would like to say that I would like to thank you Miss International Queen organization because this is a good platform for all the ladies around the world to represent their country to represent เป็นตัวแทนของแต่ละประเทศเพราะว่าพวกเขาอาจจะต้องเจอปัญหาอะไรที่แตกต่างกันไปและนี่เป็นโอกาสที่ดีแล้วเวทีนี้จะเป็นเวทีแห่งโอกาสที่พวกเขาพูดและก็จะได้สะท้อนปัญหานะครับและพวกเราจะได้รับรู้ปัญหาที่เกิดขึ้นนี่ไม่ใช่แค่การประกวดนางงามหรือเป็นเรื่องการประกวดBeauty Pageant เท่านั้นแต่ว่ายังเป็นเวทีที่แสดงออกและให้คนต่างๆได้เรียนรู้ซึ่งกันและกันและได้รับรู้ถึงปัญหาของทรานส์ในแต่ละประเทศด้วยอันนี้ต้องขอบคุณทางกองประกวดมากๆที่จัดการประกวดนี้ขึ้นมาเป็นอย่างต่อเนื่องมาหลายสิบปีแล้วนะครับผมตอนนี้ก็อยากจะชื่นชมมากๆนะครับผมนะแล้วก็แต่ละปีก็ดีขึ้นเรื่อยๆนะครับครับ Right, thank you so much Miss Bill Miss he said he thanked Miss International Queen Organization as a platform for ourgirls from around the world to be able to represent their countries and to for them to be able to speak to the world about the problems or about their pride so yes of course thank you so much ครับคุณตีครับขอบคุณครับค่ะโอเคแล้ว how about the pride together concept in your opinion in your idea คืออันนี้อนุถามเองคือนุอยากรู้ว่าจากที่พี่ๆฟังเนี่ยจากที่เราได้คุยกันมาหรือแม้แต่เราคุยกันมาก่อนหน้านี้เกี่ยวกับเรื่องของคอนเซ็ปต์ปีนี้คิดว่าเป็นยังไงแล้วมันมีแนวทางยังไงหรือว่ามันในคำนี้มันอิกไนท์หรืออินสไปร์พวกพี่ๆยังไงบ้างเริ่มจากพี่เอิร์ทก่อนก็ได้ก็อย่างที่บอกอะครับพรายทูเกเตอร์เนี่ยมาสักครู่เนี่ยที่พี่ก็บอกไปแล้วเรื่องคำว่าพรายมันต้องพรายไปด้วยกันเนี่ยมันไม่ใช่ว่าแค่กลุ่มใดกลุ่มหนึ่งพรายใช่ไหมคือเราทุกคนต้องภาคภูมิใจซึ่งกันและกันน่ะใช่ไหมฮะเราภาคภูมิใจในตัวเองเราภาคภูมิใจในคุณเออก็ภาคภูมิใจในตัวพี่ตีเออภาคภูมิใจในเพื่อนร่วมโลกทุกคนที่แบบว่าเป็นมนุษย์เช่นเดียวกันทุกคนทำหน้าที่ทุกคนสร้างสรรค์หรือว่าใครที่ทำสิ่งที่ดีงามให้เกิดขึ้นกับสังคมให้เกิดขึ้นกับโลกใบนี้อะไรเงี้ยหรือจริงๆไม่ต้องทำสิ่งที่ยิ่งใหญ่มากนะครับสิ่งที่ดีงามนี้ไม่ได้จำเป็นว่าคุณจะต้องทำนวัตกรรมเปลี่ยนแปลงโลกหรือคุณอะไรคุณทำหน้าที่ของคุณในความเป็นมนุษย์นะครับคุณมีความเห็นอกเห็นใจเพื่อนมนุษย์ด้วยการคุณทำตามหน้าที่ของคุณคุณไม่ละเมิดคุณไม่อะไรสร้างความเดือดร้อนเบียดเบียนใครเนี่ยแค่นี้มันก็เราก็พรายในตัวคุณเราพรายซึ่งกันและกันอะไรเงี้ยพรายไปด้วยกันแล้วอย่างที่บอกครับเมื่อเราเขาเรียกรักในเพื่อนมนุษย์เห็นอกเห็นใจในเพื่อนมนุษย์ภาคภูมิใจในเพื่อนมนุษย์นะครับแค่นั้นเองอ่ะผมว่าสังคมเนี้ยมันก็จะดำเนินไปได้อย่างดั่งราบรื่นใช่ไหมจริงๆแล้วเรื่องเนี้ยมันไม่ใช่แค่เกี่ยวเฉพาะเจาะจงเกี่ยวกับเรื่องพอเราพูดถึงพรายใช่ไหมพูดถึงเรนโบว์สีรุ้งเนี้ยก็จะแบบโอเคมันก็จะโดยเฉพาะช่วงนี้ก็จะโอเคเป็นแบบเฉพาะเจาะจงไปทางเรื่องแบบ LGBTQ แต่จริงๆผมว่าคำว่าพรายเนี้ยมันมากกว่านั้นน่ะมันเป็นเรื่องของแบบว่ามันเป็นเรื่องของมนุษย์ทุกคนในโลกต่างสีผิวชนชาติหรือว่าใดๆอย่างแบบอย่างสิ่งที่เกิดขึ้นทุกวันนี้อย่างเช่นเรื่องสงครามหรืออะไรที่ใช่ไหมครับเป็น
จริงๆแล้วมันไม่น่าเชื่อเนาะว่าอันนี้แบบปี2022แล้วใช่ไหมครับที่แบบว่าโลกเราก็ซีไรส์มาถึงขั้นนี้แล้วแต่ว่าก็ยังเกิดยังมีการสงครามยังมีแบบว่าสิ่งที่มนุษย์แบบว่ากระทำเลวร้ายต่อกันอะไรเงี้ยซึ่งผมว่าตรงเนี้ยเพราะว่ามนุษย์เราขาดความรักต่อกันขาดความพรายซึ่งกันและกันอะไรอย่างเงี้ยครับสิ่งผมคำว่าคำพรายพิเกเตอร์จริงจริงแล้วมันยิ่งใหญ่มากมันยิ่งใหญ่มากๆจริงแล้วผมว่าแคมเปญนี้ถ้าเกิดสมมติแบบต่อยอดหรือว่านำไปสู่แบบว่านะหมายถึงว่าการรวมมนุษย์ทั้งโลกเนี่ยให้แบบว่ามันพรายพิเกเตอร์ไปด้วยกันอ่ะมันก็จะแบบมันจะดีงามอ่ะมันจะเราก็จะไม่มีปัญหาไม่มีแบบว่าความขัดแย้งใดๆเกิดขึ้นเลยอ่ะครับใช่เพราะว่าทุกคนเห็นอกเห็นใจกันเนาะเข้าใจกันอะไรอย่างเงี้ยค่ะใช่ภูมิภาคภูมิใจซึ่งกันและกันน่ะก็อันเนี้ยเห็นด้วยกับเอิร์ธมากเลยก็คือว่าคําว่า Pride Together เนี่ยคนอาจจะคิดว่า Pride Together เกิดขึ้นเฉพาะในกลุ่มของพวกเรากลุ่มของ LGBTQ community แต่จริงๆแล้วคําว่า Pride Together มันจะเกิดขึ้นถ้าทุกคนในสังคมมาร่วมมือร่วมใจกันแค่นั้นเองเลยนี่คือคอนเซ็ปต์ของ Pride Together การยอมรับกฎหมายการความภาคภูมิใจในการเป็น LGBTQ มันจะเกิดขึ้นได้จากคนรอบๆข้างน่ะที่ในสังคมนั่นแหละที่จะสนับสนุนนะครับงาน Pride เมื่อวานนี้จะเกิดขึ้นไม่ได้ถ้าทุกคนไม่มาร่วมมือกันงาน Miss International Queen จะเกิดขึ้นไม่ได้ถ้าทุกคนไม่มาร่วมมือกันวันที่8นี้มันจะเกิดขึ้นในเรื่องของกฎหมายไม่ได้ถ้าเกิดทุกคนไม่ร่วมมือกันเนี่ยแหละมันคือคอนเซ็ปต์ของ Pride Together ร่วมมือร่วมใจไปด้วยกันทุกภาคส่วนทุกเพศใช่เพราะว่าคนมาอยู่ร่วมมือกันใช่เพราะว่าไม่ว่าจะใดๆอ่ะครับเราคือเราอยู่ด้วยกันในสังคมคือทุกคนแบบว่าล้วนเกี่ยวเนื่องเชื่อมโยงกันเกี่ยวข้องกันครับใช่ LGBTQ community ไม่ได้แบบไม่ได้อยู่เฉพาะกลุ่มเรากันเองหรือว่าใช่ไหมทุกคนเราอย่างสมมติในที่ทำงานเนี่ยก็ต้องมีความหลากหลายใช่ไหมเราก็ในที่ทำงานเราก็จะมีแบบว่าหลายคนหลายกลุ่มหรือจริงๆแบบหลายบางทีหลายเชื้อชาติด้วยบางสถานที่ทำไมนั่นแหละมันคือการที่แบบมันต้องอยู่ร่วมกันเป็นอันหนึ่งอันเดียวกันนะสำนึกคือสิ่งเดียวกันคือเป็นมนุษย์เหมือนกันhumanity ก็โอเคมากเลยกับสิ่งที่พี่แชร์มาในวันนี้เพราะว่าอย่างที่บอกเมื่อกี้พี่ติบอกว่าวันที่8ใช่ไหมเหมือนกัน Miss International Queen ปี2022นี้ก็ไม่รอไม่นานค่ะเดี๋ยววันที่17เราจะมีPride Together Party นะที่ Central World นะคะแล้วก็วันที่ยังไงบ้างวันที่17เราจะมี Pride Together Party ที่ Central World กันนะคะที่ข้างบนตรง Live House เนาะมีน่าจะมีเดี๋ยวจะมีข้อมูลเรื่องของติ๊กเก็ตหรืออะไรต่างๆจริงๆแล้วในแง่ของปาร์ตี้เนี่ยเราจะมีในเรื่องของอย่างที่พี่ๆพูดกันกลุ่ม LGBTQ เนี่ยก็จะมาออกแสดงพลังเพราะว่าเราอะไม่ได้มีโมเมนต์ gather together กันมาพูดตรงๆ2ปีเต็มๆแล้วเนาะเกี่ยวกับ2 ปี2ปีเต็มๆแล้วเกี่ยวกับโควิดดังนั้นเนี่ยครั้งนี้มันจะเป็นครั้งแรกที่เราอยากจะสร้างให้มันเกิดเป็นเหมือน unite ทุกคน reunite ทุกคนให้มาอยู่ด้วยกันแล้วก็แสดงพลังคือเหมือนเมื่อกี้ที่พูดแหละ Pride Together มันมีได้ทุกๆเรื่องอันนี้ก็เหมือนกันเหมือนเป็นในส่วนของตัวที่เป็นปาร์ตี้ที่เหล่า LGBTQ ไม่ว่าจะเป็นเหมือน Drag Queen หรือว่าศิลปินต่างๆ DJ รวมถึง Contestant ที่เป็น Representative ของแต่ละประเทศทุก23ประเทศในปีนี้เนี่ยค่ะก็จะมามีโชว์พิเศษเป็น Swimming Suit ในงานนี้เดียวกันก็อยากจะเชิญทุกคนให้มาเป็น Pride Together ด้วยกันในวันที่17ที่ Central World นะคะแล้วก็วันที่20เดือนนี้ที่ Central World เช่นเดียวกันเหมือนพี่ๆเนี่ยก็เป็นหนึ่งใน People of Pride ของเราใช่ไหมเราจะมี People of Pride Exhibition ที่ Central World ตั้งแต่วันที่11มิถุนายนนี้เป็นต้นไปจนถึงสิ้นเดือนเลยแต่วันที่20เนี่ยจะมี National Costume Presentation รอบที่ Central World รวมถึง Talent Questแล้วก็จะมีเรื่องของ Pride Talk เช่นเดียวกันนะคะแล้วเดี๋ยวลองไปติดตามกันดูที่ Central World เนาะน่าจะเป็นกิจกรรมดีๆที่ทำให้ทุกๆคนเนี่ยได้ออกมาเซเลเบตร่วมกันเหมือนเมื่อกี้ที่พี่เอิร์ธพูดเกี่ยวกับว่าเอ้ยทุกคนต้องออกมาร่วมกันต้องออกมาด้วยกันต้องเหมือนทุกคนจับมือกันแล้วเราแบบแสดงพลังอันยิ่งใหญ่อ่ะเหมือน Better Together ไปด้วยกัน Greater Together ด้วยอะไรอย่างเงี้ย
ก็คิดว่าปีนี้น่าจะเป็นปีที่มีกิจกรรมที่หลากหลายแล้วทุกคนก็ไม่ต้องแค่ยอมรับแต่ทุกคนคือเท่าเทียมกันหมดได้โชว์ศักยภาพเต็มที่ค่ะใช่แล้วผมว่ามันเป็นสิ่งที่จังหวะเหมาะสมมากเลยเพราะว่าตอนนี้เนี่ยก็เป็นช่วงที่แบบว่าโควิดนะฮะที่แบบว่ากำลังจะแบบคือจะมันเป็นช่วงปลายผ่านพ้นไปแบบช่วงไตรมาสสุดท้ายของโควิดแล้วก่อนที่มันจะแบบจบลงอะไรเงี้ยคือ2ปีกว่าๆที่ผ่านมาพวกเราทุกคนเหนื่อยกันเนาะพวกเราทุกคนเหนื่อยพวกเราทุกคนลำบากอันนี้เราเข้าใจเลยว่าแบบทุกคนเหนื่อยทุกคนลำบากทุกคนประสาทแดกทุกคนผ่านช่วงเวลาแห่งการประสาทแดกระแวงเครียดกักตัวอยู่ในห้องเป็นบ้าเป็นบอหรือว่าไม่มีงานทำหรือว่าแบบจิตโอเคต้องเปลี่ยนจิตตกรูปแบบใดๆหรือว่าคุณพ่อคุณแม่ก็ต้องแบบว่าโอ้ยต้องแบบว่าเลี้ยงลูกอยู่บ้านแบบลูกก็ต้องเด็กๆคือแม้แต่เด็กอนุบาลก็เครียดเพราะว่าไม่ได้ไปโรงเรียนต้องมานั่งเรียนออนไลน์คือทุกคนบนโลกเนี้ยได้รับปัญหาได้รับผลกระทบจากโควิดกันหมดอ่ะแล้วก็ผมว่าทุกคนเหนื่อยเราทุกคนอะไรแล้วนี่ไงเราทุกคนก็แบบก็ก้าวข้ามผ่านมาด้วยกันเราทุกคนใช่ไหมมนุษย์ทุกคนทั้งโลกก็พยายามที่จะแบบผ่านมาด้วยกันใช่ไหมฮะเออแล้วก็อันนี้ผมว่ามันเป็นช่วงเวลาที่ดีในการที่เราจะเซเลบเรตอ่ะเซเลบเรตให้กับโอเคพรายเซเลบเรตให้ความหลากหลายแล้วก็เซเลบเรตให้กับการที่เรามีชีวิตรอดการที่เราเขาเรียกอะไรการที่เรายังเป็นมนุษย์อยู่ณตอนนี้อะไรอย่างเงี้ยซึ่งผมว่าแค่นี้เองมันเป็นสิ่งที่ยิ่งใหญ่แล้วการที่เรามีชีวิตรอดแล้วการที่เราได้ใช้ชีวิตในฐานะมนุษย์บนโลกใบนี้ผมว่ามันเป็นสิ่งที่สวยงามCelebrate that we live การมีชีวิตอยู่เป็นสิ่งที่สวยงามCelebrate to what we live our lifeค่ะพี่ไทเกอร์เหมือนอยากจะพูดไหมคะเมื่อกี้No, I was just going to summarize to our global audience a little bit. We were talking about upcoming events which would be held on the 17th of June at Central World. We would be having the Pride Together party. If you are free, please do join us. And also we would be having Miss International Queen 2022 National Costume Presentation and Talent Quest at Central World as well. So if you have a chance, please do so. It's on the ground floor. It starts at 1 p.m. and we would be having people apply talk as well. And our two great VIP guests tonight, they are also part of the People of Pride exhibition. So if you go to Central World, you'll be seeing their pictures, photos, and their quotes as well to inspire people from around the world. Yeah. Okay. I think today is so inspiring and their story, ใช่ไหมคะ แบบ People of Pride from พี่ตี from พี่เอิร์ธนะคะ so inspired to us, to all of us.And I think this is mean to everyone, นะคะ Okay. พี่ไทเกอร์เราวันนี้เราจะพอเท่านี้ดีไหมคะหรือว่าเราจะอยากคุยกันต่อหลังไมค์ได้ครับ Thank you so much to our guests, คุณตีทีพาจันต์ and คุณเอิร์ธออสการ์ for joining us tonight. But before we finish the program, we would like to invite you as well to watch Miss International Queen preliminary, which would be held on the 23rd of June. You could purchase the tickets online on Tiffany's Show Pattaya Facebook page. Our early bird price is $5 and our regular price is $7. And of course, after that, our final round, which is the coronation night, would be held on the 25th of June at 8 p.m. Thailand time, GMT plus 7. You could watch online live with the early bird price at $7 and $10 for regular price. So please join us in order to support our Pride Together campaign this year. Once again, I'd like to thank our two guests. Thank you so much for your time, คุณตีทีพาจันต์ and คุณเอิร์ธออสการ์ and of course my beautiful and most talented co-host คุณนุชนะครับ Thank you so much indeed and I'll see you next time. Please have a good night. Thank you very much indeed. Bye bye.
บ๊ายบายครับดีใจครับ